พักกึ่งเนาะ เรียกว่าพักเบรก ก็เตียวไปเตียวมา ยืดเส้นยืดสาย กั๋นนั่งมึนหูดัง มันจะขี้แตนน่ะ มึนเจ้าอะ กลางวันแต๊บ่ฮ้ายบ่ดีก็บ่เป๋นหยังเก่าเนาะ นั่งมึนนี่ดังแตน แล้วก็จิบน้ำหื้อหน่อยนี่ก็ ดังโล่งมาแล้ว แล้วก็อู้ไปแหมเนาะ แต่เจ๊าขอบคุณตางปี้น้องบ้านปากตางเจริญ แม่บ้านสองคนขี่รถเครื่องขึ้นมาว่า โอ้ย จิตอาสามาจ้วย มาจ้วยพระเณรเขากวาด กวาดตี้ลานวัดเนี่ย มัน อันเนี้ยกะ กวาดก๋อง กวาดก๋องแล้ว โอ้ ขอบคุณเน่อ ว่าจะลุงไปหาจะเอาของดีไปหื้อเนาะ มีเหลนครูบา เปิ้นว่าเปิ้นไปหื้อก่อน เขาขอบคุณเน่อ แม่บ้านเตื้องสองน่ะ ถามเปิ้นว่าเปิ้นลุกไหนมา จะถามเต้าโตเปิ้นน่ะ ถามเณรเขา เปิ้นว่า โยมเปิ้นลุกไหนมา มาจ้วยหั้นน่ะ ลุกปากตางเจริญครับ อันนี้ โอ้ ขอบคุณหลายๆ เนี่ย เปิ้นถามจะฟัง เอา คุณหนุ่มอยู่พ่องนี่เป๋นแม่บ้าน ขี่รถเครื่อง รถเครื่องก็บ่ใจ้ใหม่ก่อนนะ เก่าอยู่พ่อง ก็ต้องขอบคุณ เจ๊านี่กะ ตุ๊ลุงใผจะมา แอ่วฮะ ตุ๊ลุงก็มาแล้ว มาจ้วยตุ๊ลุงเนี่ย เปิ้นใผได้ฟังกำพู้นี้ เปิ้นมาแล้ว พุกมาตำเน่อ ขอบคุณ น้องเบล หวัดดีตุ๊ลุง แล้วรถไปนะ ตุ๊ลุงใจ๋เย็นมา น้องเบลเน่อ หลังไมค์เจ้า ก็ฝากกาด ฝากข่าวไว้หน่อยเนาะ ศรัทธาเนาะ วันตี้ 24 เน่อ 24 นี่ก็คณะสงฆ์เปิ้นก็จะจัดกั๋นแบบระยะห่างนะ ก่อนจะว่านั่นน่ะ เพราะว่าเดี๋ยวนี้มันพื้นที่เฮานี่เปิ้นก็จ๋ำกัดเนาะ เปิ้นจะเป๊กตุ๊เน่อ แต่ว่าเปิ้นได้กะเกมแล้ว เปิ้นก็จะเป๊กอยู่ วันตี้ 24 นี้ อุปสมบทสามเณรพงศพรปู่สวนนะ น้ำเกิดหินเกิด ปี้น้องลูกหลานของปี้น้องบ้านหนองโลก หนองโลกตั้งอยู่ตี้ตำบลยางครามเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสถาพรพัฒนารังสี อาจ๋ารย์เจ้าอาวาสเจ้าคณะตำบลยางครามเนาะ พร้อมกับคณะสงฆ์ตึงหมดตึงเสี้ยง มีไปนอกก็มีกำนันผู้ใหญ่บ้านแถมนายกเขาเนาะ ศรัทธาประชาชน จะมาเป๊กกั๋นบุญวัดพระธาตุดอยน้อยปี้เน่อ เนี่ย เณรดอยน้อย เณรใหญ่ก็ตุ๋นนึ่งจะเอาเป๊กตวยเปื้อหั้นเนาะ แล้วก็เณรตี้วัดอันดงป่าหวาย เปิ้นก็จะมาเป๊กนะ มีสามก้อนน่ะ เพราะว่าได้รับความเมตตาอันยิ่งใหญ่ในพระเดชพระคุณท่านเจ้าคุณพระเทพปริยัติ และหลวงป๋อเจ้าคณะจังหวัดนะ จังหวัดเจียงใหม่ วัดเจ็ดยอด เอา วัดของแม่หลวงยองเขาน่ะ แม่หลวงยองนี่ถ้าจะไปตานวัดเจ็ดยอด แล้วก็ โอ้ จ๊างเหยียบนา พญาเหยียบเมือง พระมหาเถระเอาปาตะมาเหยียบบุญวัดพระธาตุดอยน้อย เป๋นมังคละ เป๋นมงคลแต๊ๆ ตุ๊ลุงเขาก็เลยหลวงพ่อประชุมใหญ่ด้วยคืนแล้วน่ะ จ้วยกั๋นเน่อ ลูกพระหลานเณรเนี่ย อัน เพราะว่างานวัดเฮาจะมีอธิบดีสงฆ์ตึงจังหวัดเนี่ย เปิ้นจะมาเนี่ย หลวงพ่อใหญ่เปิ้นจะมานะ เปิ้นจะมาสอดไป เปิ้นจะไปผ่อทิวทัศน์กา เปิ้นจะไปไหว้พระธาตุกาเนี่ย ตี้ไหนตี้มันบ่ดีกาเนี่ย มันรกรุงรังก็จ้วยกั๋นเนี่ย ก็เลยผิววัดผิววากั๋นนะ ญาติโยมทั้งหลาย 24 เน่อ 24 ก็มาเป๊กปิ๊นตุ๊นี่ แล้วก็เปิ้นก็จะปิ๊กไปตานตี้วัดหนองโหล่เนาะ นี่ก็ฝากข่าวประกาศปี้น้องตางตำบลยางครามเน่อ เพชรน้ำหนึ่งของอำเภอดอยหล่อเฮานะ สามเณรพงศพร พงศพร นั้นจะพงศกรนะ พงศพรปู่สวนนะ หรือว่าสามเณรอดุล เป๋นรุ่นอภิสิทธิ์นะ อภิสิทธิ์นี่ก็เป๋นตุ๊เจ้าอยู่นี่ละนะ อยู่ตี้วัดพระธาตุดอยน้อย ก่อนนี้เปิ้นศิษย์วัดโขงขาวเหมือนกั๋นโอ้ แล้วก็เป๋นศิษย์ของท่านมหามาโนชโตย มานิโต แล้วก็พระมหาชาญชัยเนาะ อันนี้เปิ้นก็เป๋นลูกศิษย์ของท่านมหามาโนช พระมหามาโนชนี่เปิ้นละสังขารไปละนะ มา ท่านพระมหาชาญชัยนี่ก็ โธ่ เปิ้นก็เปริญญาธรรมแปดประโยคแล้วนะ เก้า ปี๋นี้ถ้าผ่าน ผ่านแล้วเนี่ย เก้านี่นะ กั๋นเก้านี่เอาขี่จ๊างเลยอะ แห่กั๋นเต็มตี้ เอาละเนาะ ศรัทธาญาติโยม วันพูกนี้ก็ตี้วัดดงหลงด้วยเนอะ วัดดงหลงเปิ้นจะมีสืบชะตาในเทศกาลปี๋ใหม่นะ หลวงพ่อใหญ่บ่ได้มาเนอะ หลวงพ่อใหญ่เปิ้นติดก๋านติดงาน แล้วก็เปิ้นบ่สะดวกตี้จะมา จะเปิ้นแจ้งละนะ หลวงพ่อใหญ่ปู๊น วัดพระบาทอุดมนะ บ่อสาวา ตุ๊ลุงก็ฮับทราบละนะ ตางโรงบัตรก็ฮับทราบละ ต้องขอเอาไว้โอกาสตังหน้าเนาะ ตึงได้มาปะกั๋นอยู่ แต่ว่างานเปิ้นจัดอยู่นะ ตี้วัดดงหลวง ตำบลวังผาง อำเภอเวียงหนองล่องนะ หลวงพ่อเฮาก็จะไปเนาะ หลวงพ่อต้านพระครูสาธุกิจจานันท์ ครูบาอาจ๋ารย์เป๋น 50 ปลายเหมือนกั๋นนะ แต่ว่าอยู่ระยะห่างนะ ว่าจัดภายในนะ มาอู้มาจ๋ากั๋น ชั่วโมงตี้สองสุดท้าย ศรัทธาญาติโยมตังหลาย ดังตี้ว่าไว้เนาะ จะเล่าเรื่องอันนี้ก่อนนะ เล่านิทานสักหน้อยก่อนเนาะ แล้วก็จะมีเรื่องบุญมาอู้แถมหน้อยนึ่ง นิทานเรื่องนี้ให้ชื่อเรื่องว่า สุนัขจิ้งจอกหางก๊อดนะ เออ หางด้วนนี่กั๋นเนาะ เออ เกยว่าแล้วกั๋นนะเนาะ เอาวางก้ำในเพิ่มปัญญาหน่อยลงเนาะ เพิ่มปัญญามันจะยาว ในกาลครั้งนึ่งนะ เมินนานมาแล้ว ก็ยังมีสุนัข สุนัขนี่แปลว่าหมานะ หมาจิ้งจอกนี่ หมาจิ้งจอกนี่มันจอมเจ้าเล่ห์นะ กำว่าหมาจิ้งจอกนี่มันตึงอยู่ในการ์ตูน อยู่ในนิทานกู้เตื้อ สุนัขจิ้งจอกก้า หมาจิ้งจอกก้าเนี่ยเนาะ มีสุนัขจิ้งจอกตั๋วนึ่ง มันไปโดนกับดักของนายพรานก่ะ เปิ้นเอาใส่ขะตั้ม ขะตั้มถ้าได้แขว แขวนะก้าเนาะ ก็มันมากิ๋นหั้นนะ มันเหม็นตื้อนะ มันตาบอันนั้นบ่กั๋น หัวก็หางอะ ไปติดกับกับมันดิ้นรนออกมา ก็จุดว่าออกมาได้ แต่ว่าหางอันสวยงามของมันก๊อดไปนะ มันหนีรอดออกมาได้ แต่ว่าหางอันสวยงามของมันนั้นได้ถูกกับดักน่ะ หนีบมาจ๋นก๊อดไป จ๋นนั้นหางด้วนไป เถิงแม้กระนั้นมันก็มีชีวิตรอดมาได้ แต่มันก็ยังฮู้สึกว่ามันอาย เพราะว่ามันดีอาย อายจมูกมันตี้หางมันก๊อดน่ะ มันอายจมูก อายเผินสุนัขเหมือนกั๋นตังหลายเนี่ย เปิ้นจะเผกมันเนี่ย แล้วก็มีอยู่หั้นวันนึ่งเน่อ ในขณะตี้สุนัขตังหลายเนี่ย เปิ้นมาประชุมกั๋นนะ สุนัขน้อย สุนัขใหญ่ สุนัขเฒ่า สุนัขหนุ่มนะ เปิ้นมาประชุม เอ๊ะ หมาก็ประชุมกั๋นว่าได้ ประชุมกั๋นตี้อันโฮงธรรมใหญ่หั้นน่ะ มาพร้อมประชุมชุมนุมกั๋นแล้ว สุนัขหางด้วนนี่ก็ สุนัขจิ้งจอกหางด้วนนี่มันก็ถือว่าเป๋นโอกาสอันเหมาะสมแล้วตี้เฮาจะได้ประกาศหื้อสุนัขตังหลายตี้ในประชุมได้ฮับทราบเนาะ ไอ้สุนัขตั๋วนี้ตี้หางก๊อดเนี่ยมันก็เข้าไปน่ะ สามสี่ก็เตียวขึ้นไปมาอยู่สแตนบนเนี่ย ปุดโตกดไมค์ละ โหล โหล หนึ่ง สอง สาม สุนัขน่ะ บ้อง อันนี้มันหอน มันใจ้ตุ๊ลุงเน่อ เออ ก็ตุ๊ลุงเหมือนกั๋นเนาะ บ้อง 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 หมามันหอนเสียงก๊าเสียงยีนเนาะ เดี๋ยวมันก็อู้กั๋นว่า ท่านประธานที่เคารพ และเพื่อนสมาชิกทุกท่าน อันทรงเกียรติ อู้อย่างผู้แทนเนาะ สุนัขนี่อู้อย่างผู้แทนจั้น เดี๋ยวก่อนเน่อลุงเน่อ เดี๋ยวมาโปดไข่โหยแล้ว ท่านตังหลาย ฟังเฮานี่กำ เนี่ย ท่านในตี้ประชุมน่ะ ฟังตางนี้ ฟังตางนี้ ขอหื้อท่านได้โปรดหันเฮานี่เป๋นตั๋วอย่างเน่อ ข้าพเจ้านี่นะ เป๋นตั๋วอย่างตี้ดีนะ นี่นะ ก๋านตี้ข้าพเจ้านี่นะ หางก๊อดหางด้วนนี่นะ ทำหื้อข้าพเจ้านี่ทำอะหยังก็คล่องแคล่วว่องไว มันเติกเฮ้ย มันเติกเฮ้ย ทำอะหยังก็คล่องแคล่วว่องไวนี่ เนี่ย เพราะอย่างอั้นตังหลาย ท่านตังหลาย ท่านประธานที่เคารพ เพราะอย่างอั้นมันมีหยัง อะหยังตี้มากีดขวางเฮาได้นะ เฮามันคล่องตั๋วนะ ท่านตังหลาย ผ่อตั๋วข้านี่เป๋นตั๋วอย่างเต๊อะ ทำอะหยังก็สะดวกสบายนะ มันบ่ต้องมีหางก็ได้ มันงามนะ มันลุงลังอะ เนี่ย มันลุงลัง มันสะดวกสบายอะ เนาะ ฉะนั้นเฮาขอเจิญท่านตังหลาย ท่านสมาชิกอันทรงเกียรติตังหลายทุกท่าน จงได้ตัดหางขวางไปเต๊อะ เอาดู เปิ้นตัดหาง อันหางเปิ้นขวางว่าดู เพราะก๋านตี้บ่มีหางเนี่ย มันเป๋นแฟชั่นใหม่นะ แฟชั่นหางก๊อดอะ นะ มันเป๋นแฟชั่นใหม่นะ ตี้จะสำเร็จ เป๋นแฟชั่นใหม่ตี้ดีตี้สุดสำหรับสุนัขจิ้งจอกอย่างหมู่เฮาตังหลาย นี่ มันบ่เกะกะ มันบ่ลุงลัง แต่กระนั้นก็ต๋ามเนี่ย มันยังมีสุนัขจิ้งจอกตั๋วเฒ่าอยู่ตั๋วนึ่ง รัตตัญญู ลู่รัตตินาน มันเป๋นอาวุโสแล้วบ่เนาะ เมื่อได้ยินสุนัขหางด้วน มันกล่าวเจิญจวนท่านอันตัดหางเช่นนั้นแล้ว มันก็ สุนัขเฒ่ามันก็เอ่ยขึ้นว่าเนาะ สุนัขผู้เฒ่ามันก็เอ่ยขึ้นว่า ก่อนตี้ข้าจะหื้อ ก่อนตี้เจ้าจะหื้ออันข้าเขาตังหลายเนี่ยตัดหางเนี่ย เฮาอยากจะได้ เฮาอยากจะหื้อท่านน่ะ ทำหางหื้อของท่านงอกออกมาได้ หื้อมันงอกออกมาอย่างเหมือนเดิมได้ก็ดีกว่า เขาฮู้แตนเลยนะ ประมาณนะ คนเฒ่านั้นว่า ท่านจะหื้อหางของท่านงอกออกมาเหมือนเดิมได้ดีกว่าเน่อนะ ดีเหลือกว่าข้าเขาจะแต๊ดนี่นะ มันก็เยียะได้ ศรัทธา สุนัขเนี่ยมัน สุนัขหางด้วนมันจะหื้อหางมันงอกออกมาเหมือนเก่าก็บ่ได้ เนี่ย แล้วจะหื้ออันตี้มันดีอยู่แล้ว เฮาไปแต๊ดออกมาอยู่นะ แก่นต๋าเฮาจะดีอะ กวาดออก อ้อมกอกเขาเยียะอะ มันจะหัน ของเฮาดีอยู่แล้ว ศรัทธาญาติโยมตังหลายเนาะ วัฒนธรรมประเพณีของเฮากู้สิ่งกู้อย่าง มันดีอยู่แล้ว มันไปละไปขว้างอยู่บันไดเอาไฟบันนั้น เนี่ย บางของนี่ไปลุประเพณีปะนี้ นะ มันเป๋นจี้ลูก ฉะนั้นเนี่ย ท่านจงเอาหางเก่างอกออกมาหื้อใหม่ดีกว่า เนี่ย จะมาดีกว่าหรือจะมาเจิญเปิ้นอะไร มากุกหางตั๋วเก่า แล้วก็ เพราะเฮาเนี่ยบ่อยากมีหางด้วนเหมือน อันน่าละอายเหมือนเจ้า โอ้ หลังจากนั้น สุนัขจิ้งจอกหางด้วน มันก็ซ้ำอายเหลือเก่าในตี้ประชุม ถือว่าบุญคุณตังหลาย บุญหมาตังหลายเนาะ ออกมาเนี่ย อย่างสะแสกแผ่นดินหนีว่ะ เรื่องนี้ก็จบลงไป ก็เปิ้นมีข้อคิดเนาะ ศรัทธาเนาะ นิทานเรื่องนี้สอนให้รู้ว่า การหลอกลวงผู้อื่นนะ ถ้ามีผู้รู้หันเป๋น หันทัน หันผู้อื่นฮู้ตันนี่แหละเนาะ ก็จะเป๋นสิ่งตี้น่าอายตี้สุด จบลงไป ศรัทธาญาติโยมตังหลาย เนี่ย ก็เอามาเสริม โอ้ ได้จะหลายกั๋นน่ะ ได้เวลาจะหลายแล้วน่ะ ก็นั้นนี่เรื่องมาว่าก็บ่มีหยังว่า เอา อันนี้เรื่องบุญเน่อ บออุบุ บุยอบุญ มันเป๋นจาใดลองผ่อกั๋นเน่อ ศรัทธาเน่อ ติ๊กไว้แล้วนะ ตุ๊ลุงก็ติ๊กไว้แล้ว เป๋นก๋านค้นคว้าดอก อันใดก็ซ้ำเก่าซ้ำใหม่ก็สุมาเน่อลงเน่อ ซ้ำเตอฟังแล้วก็ฟังแถม สติก็ว่าไปแล้วเนี่ย เดี๋ยว อันนี้แหละ รู้จักในการทำบุญเนี่ย บุญนี่มันจะหันมาหมาบๆ นะแม่หลวงนะ บาปมันก็หันมาโมงๆ บุญสัมผัสได้ก็ สัมผัสได้ เปิ้นเปรียบเหมือนไฟฟ้านี่หว่านะ เปิดสวิตช์ปุ๊บ แล้วไฟมันก็มาเลย เฮาหันไปไหน อันไฟมันมีไหนเนี่ย ไฟอะ เนี่ย เฮ้ย มันเป๋นจี้ดอก บุญมันมีตี้ไหน บางคนนี่ไปเนี่ย เอารถไปเผลอไปจูน ปุโถ โอ้ย รถประมาณแว่นมาเป๋นเลขแปดอะ คุณเป๋นหยังมาจะโต้งอุทานว่า โอ้ บุญกูกะเนี่ย คันถ้ากูบ่มีบุญเนี่ย เอาหัวไปนอกปื้น ปุโถ น้ำมันสมองเละหมดอะ ก๋านอันก็ทุพพลภาพ เนี่ย มันจะตึกถึงบุญเลยนะ อย่างตี้ตุ๊ลุงเกยว่า ขาม ขาม ยิ่งไปกั๋น เขาถ่ายอยู่รถปู๊นน่ะ เย้ย ไป เออ หำได้ไปเว้ย ไม่หื้อเฝ้าเขาอะ ฮะ ตากเขาอะ กั๋วไก่มากิ๋นอะ ขี่เขาไปก่อนเด้อ เนี่ย ขบวนรถมันไปสักกำ รถไปอุบัติเหตุ บุ้มเดียวอะ ศรัทธา ข้ามมันก็ว่า ปุโถ นาบุญกูบ่ไปตวยเขากะ เนี่ย มันกึ๊ดเถิงเวลาเดี๋ยวบุญเนี่ย มันหันเป๋นตั๋วดุ่มๆ นะ ลงเน่อ ทำไปดีๆ กะ บุญอะเน่อ ในเมตตาสูตร ทุกขนิกาย นะ ในพระไตรปิฎก พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า เรื่องบุญว่า ดูก่อนภิกษุตังหลาย พวกเธอตังหลายอย่าได้ไปกั๋วบุญเลย กำว่าบุญนี่ เป๋นจื้อของความสุขเน่อ เนี่ย แต๊กั๋นเนาะ จื้อของความสุขนา ตี้น่าปรารถนา น่ายินดี น่ารักใคร่ น่าพอใจ๋แต๊ๆ ก๋านทำความดีต๋ามหลักกำสอนในศาสนา ความดี คุณงามความดีนั้นก็คือบุญแล้ว นี่ บุญจึงหมายเถิงสิ่งตี้คุณต้องก๋านเน่อ ศรัทธา คุณต้องก๋าน ใผก็ต้องก๋านบุญน่ะนะ ใผบ่ต้องก๋านบาปก้านะ ความดีเนี่ย ศรัทธาญาติโยม ตี้คุณตี้ต้องก๋านน่ะ เป๋นความดีตี้มีประโยชน์ เป๋นความดีตี้อำนวยความสุขตางร่างก๋ายและจิตใจ๋ ได้เกยได้ยินตุ๊เจ้าเปิ้นเตสน์สืบๆ กั๋นมาเนาะ นะ ก๋านว่าเกี่ยวกับเรื่องก๋านทำบุญก็น่าฟังนะ เพราะท่านได้เล่าเรื่องก๋านบุญเนาะ มีอยู่สามวิธี ทำบุญสามวิธี สามประก๋านนะ คือ นึ่ง บุญนะ ทำบุญเหมือนกับเฮาอาบน้ำอบน้ำหอมอะนะ เฮาอาบเสร็จแล้ว กิ๋นน้ำอบน้ำหอมนั้นก็ยังติดเนื้อติดก๋ายเฮาอยู่ สอง บุญก็เหมือนน้ำโคลนนะ น้ำโคลน คือเฮาอาบแล้วมันก็ยังสาบเป๋นกลิ่นโคลนอยู่อย่างนั้นแล้วนะ แล้วก็สาม บุญก็เหมือนกับเฮาอาบน้ำตี้สะอาด อาบแล้วเสร็จสรรพเรียบร้อย ร่างก๋ายเฮาก็จะมีความสะอาด มีกลิ่นหยังติดหยังสักอย่าง แน่ มันเป๋นอี้ อยากมีบุญ อยากได้บุญ ก็ต้องทำหื้อถูกวิธีนะ ตางสายบุญนั้นมีอยู่หลายอย่างเน่อ สายหลวงนะ สายหลวงสายหลายน่ะ มี 10 สายก่ะ 10 สายใหญ่ก่ะนะ นึ่ง 10 เส้นตาง เรียกว่าบุญกิริยาวัตถุ 10 ประก๋าน มีหยังล้ำเหลือ ประกอบไปด้วย นึ่ง ตานามัยบุญสำเร็จโดยก๋านบริจาคตาน นี่ สอง ศีลามัยบุญสำเร็จโดยก๋านรักษาศีล ศีลห้าก็ดี ศีลแปดก็ดี สาม ภาวนามัยบุญสำเร็จโดยก๋านเจริญเมตตาภาวนา สี่ อปจายนามัยบุญสำเร็จโดยก๋านประพฤติถ่อม อ่อนน้อมถ่อมตน เป๋นแก่ผู้หลักผู้ใหญ่นะ อันเป๋นผู้หลักผู้ใหญ่มาอ่อนน้อมถ่อมตน ยกมือไหว้ ไปมือสา นี่ ข้อตี้ห้า ไวยาวัจจมัย บุญสำเร็จโดยก๋านจ้วยขวนขวายในสิ่งตี้ชอบ นี่นะ เปิ้นมีก๋านมีงานก็จ้วยเปิ้น ปฏิทานามัยเป๋นบุญตี้หก บุญสำเร็จโดยก๋านหื้อส่วนบุญเน่อ นี่ เจ็ด ปัตตานุโมทนามัย บุญสำเร็จโดยก๋านอนุโมทนาซึ่งส่วนบุญ เวลาว่าเปิ้นมีก๋านมีงาน เปิ้นทำบุญตี้ไหน เขาเอาบุญมาฝาก เออ อัน หมา หมา เจ้านี่ทำบุญเผื่อแล้วเน่อ สาธุ เนี่ยว่า ปัตตานุโมทนามัย สาธุ อี้ก็ได้บุญแล้วลงเน่อ ข้อตี้แปด ธรรมสวนามัยนะ ก็คือบุญสำเร็จโดยก๋านฟังธรรมเน่อ นะ อย่างแม่เขาฟังเดี๋ยวก็ได้บุญนะ ได้บุญเหมือนกั๋นหมดแหละ ศรัทธาญาติโยมตังหลายเอ๋ย ฟังไปเต๊อะ มันจะได้เสี้ยงสักบาท กัณฑ์เตศน์ก็ตึงได้ใส่ ได้บุญหมดอะ บุญจากก๋านฟังธรรมนะ เก้า ธรรมเทศนามัย บุญสำเร็จโดยก๋านแสดงธรรม นี่ อย่างตุ๊ลุงว่า คุณคว้าตุ๊ลุงก็ได้เนาะ บ่ได้นักก็ได้น้อยเนาะ ขอหื้อหน่อยเต๊อะ ขอบุญเต๊อะ ขอบุญหื้อหน่อยนะ ข้อตี้ 10 สุดท้าย ทิฏฐุชุกรรม นี่ ทิฏฐุชุกรรม ก๋านทำความหันหื้อตรง แต่สำหรับตางเล็กนั้นก็กะทัดรัดเข้ามาแถมมีสามเส้นตวยกั๋น คือ นึ่ง ตาน สอง ศีล สาม ภาวนา นี่นะ ตาน ศีล ภาวนานะกะ ก๋านทำบุญนี่จึงเป๋นสิ่งตี้ทุกคนควรตี้จะทำไว้เนาะ เพราะว่าเป๋นปัจจัยก๋ำจัดความโลภ ความโกรธ ความหลง ทำหื้อคนเฮาเนี่ย ทำหื้อมีคุณงามความดี หื้อมีความมั่นคงในก๋านดำเนินชีวิต บุญคุ้มครองนะ เปิ้นว่านะ บุญฮักษา บุญคุ้มครอง ผู้ต้องก๋านบุญควรทำอย่างใดนั้นนะ ก็คงจะต้องบอกว่ายึดเอาหลักของพระพุทธเจ้า ตี้พระองค์ได้ตรัสไว้ว่า เฮาสามารถตี้จะศึกษาค้นคว้า และก็ปะหัน พบเห็นเนาะ ปะหัน เรื่องได้ยิน เรื่องได้ฟังจากพระสงฆ์ตี้เปิ้นมาประพฤติปฏิบัติชอบ ประพฤติดีปฏิบัติชอบ นำมาตอบไขข้อข้องใจ๋กับก๋านบรรยายธรรม หรือว่าก๋านเตสน์นี่ ดังตี้ปรากฏในเมตตาสูตร เช่นเดียวกั๋นนั้นนะ บุคคลผู้หวังประโยชน์ พึงสะสมบุญตี้มีผลสูงสุด ตี้หื้อผลเป๋นความสุขนะ คือพึงบำเพ็ญตาน บำเพ็ญตาน บำเพ็ญก๋านประพฤติชอบโดยก๋าย วาจา ใจ๋ บำเพ็ญเมตตาจิต คนตี้มีบุญนั่นนะ ศรัทธาญาติโยมนะ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ นี่ ทำหื้อหยังก็ประสบความสำเร็จ คนตี้มีบุญ จะทำก๋านงานหยังก็มีแต่ความราบรื่นแหละ ก๋านคนตี้มีบุญเป๋นผู้นำบุญนะ อ้าว อย่าไป อ้าว อย่าไป อันสุมาก็ละว่า ปู้นน่ะ เมืองปานปู้นน่ะ เออ อันตี้อันปู้นน่ะ สบเติ๋นน่ะ ไปปองลุ่มเดียวน่ะดู โอ้ แม่จงดีก่ำลังได้รถคันตี้สามตี้สี่อะดู เลิกลมก่อนเนาะ แม่จงดีเนาะ เป๋นหยังอะ เอาไว้เต๊อะน่ะเนาะ โธ อ้ อันนี้ผู้นำบุญเนาะ เอามาเน่อ มาเน่อ เปิ้นได้สามสี่คันรถตู้แล้วดู ก็เป๋นหยังไว้โอกาสหน้าเนาะ เนี่ย ศรัทธา ก๋านทำงานหยังแต่ว่ามันควรราบรื่นน่ะ พระพุทธเจ้าได้ตรัสไว้เป๋นสิริชาดกเนาะ คุตตกนิกาย เปิ้นบอกว่า คนตี้มีบุญน่ะนะ ขวนขวายนะ คนตี้มีบุญน่ะ คนไม่มีบุญขวนขวาย รวบรวมทรัพย์ไว้ ทรัพย์ได้ไว้เป๋นอันมาก คนตี้มีบุญนั้นนี่ บ่ฮู้จะ ฮู้หรือไม่ หรือบ่ฮู้ก็ต๋ามนะ ย่อมได้ใจ๊สอยทรัพย์เหล่านั้นนะ แล้วก็ในชาดกเดียวกั๋นน่ะ เปิ้นบอกว่า ได้กล่าวเถิงคุณลักษณะของผู้ทำบุญไว้ดี จะปะได้แต่สิ่งดีๆ นะ เฮาทำบุญได้สิ่งดีๆ นะ ข้อความว่าโภคะ ซึ่งก็เป๋นอันมากนัก ย่อมลงเลยกับคนอื่นๆ ไปเหียนะ และก็เกิด ซึ่งเกิดขึ้นทั้งปวงแก่ แม่หลวงเข้าใจ๋ ตุ๊ลุงอู้แต่ตุ๊ลุงยังบ่เข้าใจ๋หรอ นะ แก่ผู้ตี้ทำบุญไว้แล้ว นี่ ใจ๋แต่เต้าอั้น รัตนะตังหลายตี้เกิดขึ้นแม้ในตี้บ่มี บ่ใจ้แหล่งก๋ำเนิด ต้านผู้เป๋นบัณฑิตเน่อ ต้านผู้เป๋นบัณฑิต หื้อข้อคิดเกี่ยวกับคราวตี้บุญหื้อผลว่า ไว้ว่า เมื่อบุญมาเนี่ย ศรัทธาญาติโยม นะ เมื่อบุญมา บุญมาได้ยินนะ บุญมา บุญมา บุญมาไหน บุญมาปู๊นน่ะ อันใหม่น้องหอย ได้ฟังอยู่นะ เมื่อว่าบุญมาวาสนาจ่วย ตี้ป่วยก็หาย ตี้หน่ายก็ฮัก เนี่ย ถ้าว่าบุญมานะ ถ้าว่าบุญมาเนี่ย บุญมานี่วาสนาจ่วย ตี้ป่วยก็หาย ตี้หน่ายก็ฮัก เนี่ย ถ้าว่าบุญบ่มาวาสนาบ่จ่วย ตี้ป่วยก็หนักเหลือเก่าเฮ้ย ตี้ฮักก็หน่ายไปเหียนะ ก็เป๋นเครื่องยืนยันได้ว่า บุญเป๋นสิ่งสำคัญอย่างยิ่งเน่อ ตี้ทุกคนต้องแสวงหาโดยแต๊ เสาะหาบุญไว้นะโลงเน่อ บุญนี่เปิ้นแปลไว้หลายอย่างนะ ทำบุญไปเต๊อะเนาะ เป๋นปาไทยังก็ได้ เป๋นแค่ เป๋นไต เป๋นไฟส่องตางไว้ภพหน้าอี้ก็ได้นะ เปิ้นมีกำกลอนแหมหน่อยนึ่งต๋อนใต้ เปิ้นว่า จงทำบุญไว้เถิดประเสริฐแท้ บุญดูแลชีวิตคนพ้นทุกข์เข็ญ บุญก่อเกิดช่วยชูด้วยบุญเพ็ญ ด้วยบำเพ็ญ ทานศีลเป็นภาวนา อย่าลืมทำ อย่าลืมทำเน่อ เกิดมาเป็นมนุษย์ที่สุดสูง เพราะบุญจูงจึงทำให้ไม่ตกต่ำ ฟังพระเทศน์ทุกยุคเน้นทุกคำ ว่าบุญนำกรรมดีมีสุขเอย สาธุ สาธุ จบลงไป ศรัทธาญาติโยม อู้เถิงเรื่องบุญนะ บออุบุ บุยอบุญ บุญนี่ ใผทำใผได้เน่อโลงเน่อ แม่หลวงเกยถามว่า โต๊ะ อี่แม่บ่ได้ไปวัดนะ อี่แม่เอาสตางค์ฝากหื้อลูกไปเขียนจื้อแหม แล้วถ้าสิได้บุญก็หาได้กา หลายๆ ก็ได้กึ่งนึ่งนี้เนาะ เฮาบ่ได้ไปเนาะ คนเอาไปได้กึ่ง ได้คนกึ่งก็ปอดีเนาะ เมื่อแม่เอาฝากตังค์ไป 100 ได้ 50 ก็ปอดีอะนะ ก็สตางค์อี่แม่นี่เนาะ ได้อยู่ แต่มันเถิง แม่บ่ได้เข้าเถิงพระรัตนตรัยบ่ได้ ก็ใค่ได้บุญติ๋มก็นิมนต์ตุ๊เจ้ามาเฮือนน่ะเนาะ ได้บุญติ๋มอะ มาเน่อ อี่แม่จะเลี้ยงเพลนะ อี้กาเนาะ อี่แม่ใส่ยอดตวยอะ บุญนี่ไปเถิงหมดอะ ไปฮอด ไปเถิง ไปเติง ไปตัน ไปฮอดเมื่อเจ๊าก็ขอปิ๊นเข้าง่าย ไปฮอดเมื่อควายขอกลับก๋ายปิ๊นเข้าตอน แม่นว่าไปจุจอดลอดเถิงเติงยามตอนนะ ก็ขอหื้อก๋ายปิ๊นแก้วปิ๊นแสง กั๋นว่าไปฮอดยามลายามแลง ก็ขอหื้อก๋ายเป๋นแผ่นเสื้อแผ่นผ้า ไปฮอดเมื่อลาก็ขอหื้อเป๋นสะเปาคำลำประเสริฐ ศรัทธาญาติโยมตังหลายนะ ก็จะบ่ได้ลืมเน่อ แถมพูกแถมวันนึ่งอยู่นะ งานทำบุญซ้ำเตื้อนะ มันจะมี 5 วันกั๋นเน่อ ปี๋ใหม่นี่นะ แต่ว่าเดี๋ยวนี้ก็ลบลัดตัดตอนไปเนาะ ต๋ามวาระโอกาส เพราะว่ากับโรคภัยไข้เจ็บก็อยู่กั๋นละวะ ระยะห่าง ตึงมื้อตึงวันนี่เฮาใส่อันนั้นแมสนี่ก็มันแน่นใจ๋เด้ มอกเฮาเป๋นฮูดังแต๋นเนี่ยลูก มีหั้นเตื้อนึ่ง ได้ดีก่ะ ไปสวดมนต์นั่นน่ะ เปิ้นนี่ โอ้ สวดมนต์แต๋นนี่เนาะ เฮาบ่ได้ก็ได้พิณทากับมัน อานิสงส์แมสเนี่ย มันตึดปากเฮาเด้อ ฮู้นี่ แต่งงำไงงำไง แล้วก็อันแมสนี่ก็กั๋นเฮากล่าวด้วยเนาะ เฮาเตสน์ธรรมเนาะ แล้วเฮาบ่ออกนะ ไปเอาออกมาเยียะตุ๊ ใส่ไว้หั้นน่ะ มันตึงดังน่ะ ก่อนดังก็ถูกก็ เตะไปสะบึดสะเมิง โดนเป๊ะหมดนี่ มันเป๊ะน้ำลายนี่ แล้วก็พยาการสะพายหลวง อย่าเฮาไปขูนขี้ขูมเจ้านะ ใส่พิณทาบ่ เดี๋ยวก็เดี๋ยวเหอะออกไปมีเป๊ะหมดเนี่ย เดี๋ยวเอามาซักได้ใหม่อะ หลวงว่า เนี่ย แต่มันมีเป๋อเลอะนะ เปิ้นเอามาตานในบ่โต ตี้ใน ตี้หลวงพ่อน่ะมีสองสามก๋องวะ มาตังอัน อสม. เอามาแจกพ่องก้า เนี่ย แล้วก็ตังเปิ้นมาตานพ่องก้า เปิ้นมาตาน มันมีหลายอย่างไอ้หลวง มีหลายอย่าง พ่องก็ไปใส่แว่นต๋าว่ะ เนี่ย มันใจ้แว่นต๋า แว่นต๋าหลวงน่ะหลวง ว่าหันตุ๊ปี้ใส่ก็ใส่มา มันแปงก็ตุ๊ปี้ ซื้อเอาอย่าตุ๊ เขาซื้อมาหื้อนะ เฮาก็ถามว่าอันตะหื้อ ใค่อันใดสักอันวะ มันอย่างนั้น หมวกกันน็อกอะหลวง หมวกกันน็อกอะ มันเป๋นแว่นต๋าโด มันใส่อย่างแว่นต๋าแล้วมันตึดหมดโด มันตึดหมดอะ อย่างในโทรทัศน์ก็มีแล้วหลวง เฮาหันเออ อันตี้เปิ้นนักข่าวเปิ้นอู้น่ะ มันเป๋นอย่างอันแก้วตี้เปิ้นอัน เนี่ย แก้วตี้เปิ้นหมวกกันน็อกอะเนาะ เป๋นอันเนาะ แต่ตุ๊ลุงนี่ก็มีนี่หลายผืน เอาไว้กู้จอกกู้แจงแหละ โฮงน้อยตุ๊ลุงก็มี ห้องใหม่ตุ๊ลุงก็มี ตี้ในนี่สำนักนี่ สี่ห้าอันก็ได้เนาะ อันตี้สถานีนี่นะ อันเขามาขอน่ะ อันเก่าของตุ๊ลุงนี่อย่าเอาก็ไปเอาอีกเมื่อใด ตุ๊ลุงใจ๊แล้วนายเนี่ยมันเอานี่ เอาเนาะ ต๋อนนี้มาวางกำเน้อศรัทธาเน้อ วันพูกนี้ก็จะบ่ได้ลืมเน้อศรัทธาเน้อ วันพูกนี้เฮาจะมีกิจกรรมนะ ลูกเจ้า ลูกจี วันพูกนี้เป๋นวันเสาร์เนาะศรัทธา วันเสาร์นี่ก็ตุ๊ลุงก็จะมาเข้ารายก๋านก็ตี 3 เหมือนกั๋น แต่ว่าตื่นมาตั้งแต่ตี 1 อ่ะศรัทธา ตี 1 อ่ะ แล้วก็จะมาเข้ารายก๋าน จะมีอันเตสน์ธรรมเน้อ ชัยยะตังเจ็ด อันนี้เป๋นธรรมตี้ว่าเป๋นธรรมมงคลนะหลวงเน้อ ธรรมมงคล บ่ยาวเหมือนกั๋นอะ ก็สุกจับอ่ะ จับตี้ว่าเฮาจะมีกิจกรรม กับกิจกรรมมันมีหิมปี๋หิมชั่วโมงบ่นี่ มันมีหลายอ่ะ คนมันมาหลายเนี่ย นายกเขาก็มาเนี่ย ปอกำนันก็เหรอ ก็ตุ๊ลุงทาก็จัดมื้อแล้วเนี่ย ตุ๊ลุงทาก็หลับต๋าเน้อ ตุ๊เจ้าตุ๊นนึ่งเนี่ยเปิ้นหลับต๋าแล้วอธิบายอีกอะ หลับต๋านะ ปู๊ดเข้าปู๊ดออกโธ่ แล้วมันมึนละไปแล้วแกก็มึนต๋าเนาะ ตั้งท่าหลับต๋าว่าติ๊กๆ นะ กึ๊ดผ่อลมหายใจ๋ตั๋วเก่าเน้อ เข้าออกปู๊ดโธ่ ปู๊ดโธ่นะ มึนนะแกเนาะ มึนต๋าบ่เหลือกับปู่จานกับปู่หลาม โอ้ ปู่จาน โอ้ คนบ้านไหนหมดก็เขาก็ปอกหมดนะ ปอกบ้านมันก็ตุ๊ ต๊องมันจะแตนเหมือนขานี่ กูอันตุ๊ อันปู่จานยังไปแถม กูเขาไม้เต้าข้าวไปเชื่องไว้ไหนหมดนี่ เปิ้นว่ากั๋นได้ไม้เต้าก็จะไปมันคุณ อันนี้เป๋นกำหลิ้นได้นะหลวงเด้อ ก็เอามองปอฮ้ายปอดี ศรัทธาญาติโยมตี้วัดพระธาตุดอยน้อยเนี่ย 7 โมงป๋ายน้อยๆ เนี่ย แล้วศรัทธา เปิ้นฮู้โด เปิ้นมาเจ๊ากั๋นนะ กั๋นว่าเถิงเวลาเถิงเอาเลย มันต้องถ่าใผแล้ว เอาเลยอะ เอาแล้วก็กั๋นมากำลุนก็ตานกำลุนนั่นน่ะ แต่มาตานกำลุนเปิ้นฮู้กั๋นนะ เปิ้นมาเอาเจ๊า หลวงพ่อว่าบ่หื้อเปิ้นเสก๋านเสงาน เปิ้นจะไปรางวัลอยู่ เนี่ย เปิ้นตึงเจ๊ากู้เต๊อะ ไปทำงานได้อยู่เนาะ เอา ศรัทธาญาติโยมว่าแต่เอานั้นมาว่า มาว่าเต๊อะเนาะ นิทานก็ว่าไปแล้ว ตุ๊ลุงก็จะฟังศรัทธาแล้วก็จะเปลี่ยนบรรยากาศนำแล้ว ศรัทธาญาติโยมตังหลายเอ๋ย รายก๋านตุ๊ลุงนี่ก็เปิดฟรีเบย์บอกหื้อศรัทธาญาติโยมโทรกั๋นเข้ามาแจ้งความจำนง แจ้งผลก๋านฮับฟังกั๋นเนาะ ปี้น้องตางเมืองฝาง ตางปงดอน แจ้ห่ม โมรา แม่ฟอง นี่มึนนะแกแล้วเนาะ ไปตางแม่แจ่ม แม่ขันแก้วเขาก็ดีนะ ไปตางบ้านฮุ่งลุงลี่นะ ก็โทรกั๋นมาเนาะ เนาะ โทรกั๋นเข้ามา ราะว่าก็เดี๋ยวตุ๊ลุงก็ออกรายก๋านแล้วก็ไปสรงน้ำสรงท่า 6 โมงก็สวดมนต์อันนี้ วันนี้ก็ตุ๊ลุงก็อยู่วัดกับหลวงพ่อ หื้อตุ๊น้อยเขาไปสวดไปเตสน์งานขาวดำนั่นก่ะ พูกก็มีงานขาวดำอะ เปิ้นจะเคินศพพูกอะ เอ๊ะ จะได้หมดเน้อ เดี๋ยวนะ ตะบึกก็หื้อตุ๊น้อยไปเตสน์ เขาเฮียนหนังสือเนาะ หลวงเนาะ เขาเฮียนหนังสือ เขาไปเฮียนหนังสือก็คือเขาได้ตังค์พ่องอะ อันตังนี้นี่มันก็เปลี่ยนคิวกั๋นเนี่ย ตุ๊ลุงหื้อมันดี ตุ๊ลุงจะไปนะ ป่อยเขา อันเพราะว่าเขาศึกษาฮ่ำเฮียน ฮ่ำเฮียนหนังสือกั๋นนะ อ้าว ต่อไปจะเปลี่ยนบรรยากาศเปิดสายกั๋นเน้อ ศรัทธาตังหลายจะโทรมาก็โทรมา ประคับประคอง จ้วยตุ๊ลุงหื้อมันครอบคลุมเวลาไปเนาะ มาเถิง 5 โมงก็ลารายก๋านกั๋นไปนะ 089 955 6506 มีตังใดจะโทรมาก็โทรมา วันพูกนี้ก็มีธรรม ธรรมของหลวงตามูลเน้อ ธรรมหลวงตามูลนี่เปิ้นก็เอาถวายตุ๊ลุง เออ เปิ้นว่ามาเจ๊าแล้วเหรอเนี่ย เออ เดี๋ยวก่อนเน้อ ยิ้มดังอืดๆ จั้น เอาไหว้สาครับ อาจารย์นิพนธ์ ครับ นมัสการครับผม โอ้ ขวัญมาวันนี้โทรติดคนแรก ดีก่ะ ดีก่ะ ขวัญมา ขวัญมา ขอว่าก่อนสักสามสี่บทนะครับผม ครับ ครับ วันนี้พูดเรื่องทานนะครับเนาะ ครับ ครับ ทาน ทานนี่คือการละความตระหนี่เนาะครับเนาะ ครับ ว่าเรื่องข้าวเรื่องน้ำก็ได้เนาะ การให้ข้าว การให้น้ำ ทำทานนั้น กุศลพันพึงได้รับนับไม่ถ้วน ได้กำลังเสริมสร้างงานการทั้งมวล ผลบุญล้วนนั้นมากมาย กายแข็งแรง การให้ทานอันเสื้อผ้าสารพัด นั้นก็จักได้กุศลดลกล้าแข็ง มีวรรณะร่างกายงาม ยามมองแยง ดูทุกแห่งดีจรดบททั้งตัว การให้ยานพาหนะสละทรัพย์ นั้นก็นับช่วยอุดหนุนบุญท่วมหัว ถือว่าให้ความสบายหายเมามัว เดินทางทั่วไม่ติดขัดจัดว่าดี การให้เทียนประทีปเชิด เปิดความมืด ใจไม่ฝืดสว่างเห็นเป็นวิถี เหมือนได้รับซึ่งดวงตาปัญญามี แก้สิ่งที่มีปัญหาเรื่องคาใจ สี่อย่างนี้ทำทานไปได้บุญแน่ มีเผื่อแผ่เพื่อนมนุษย์สุดสดใส เกิดเป็นคนควรช่วยเหลือจุนเจือไป สิ่งที่ได้มันคุ้มค่าจริงหนาโยม แม่นก่อครับ กราบนมัสการครับผม โอ้ ไหว้สาขอบคุณเน้อ สาธุ โอ้ อาจารย์นิพนธ์คนโคราช ฝากกลอนมาสี่บท เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สีทอนนะ เจ้า โอ้ แม่สีทอน หนองบัว ชัยปราการเนาะ ฝนตกขนาดตกถึงแล้วบ่าเดี่ยวเนี่ย โอ้ ฝนนี่มาดีนำเลยแต๊ เออ ตกขนาดไฟดับอีกต่างหากเลย เออ ฝนตกดีโด้ ต๋ามเมืองฝางอะ ตกดีแต๊ ตกจุ่ม จุ่ม เย็นๆ ดี ขอบคุณแม่สีทอนหลายๆ เน้อ เจ้าแล้วเน้อ สาธุ สาธุ เจ้า กราบไหว้สาเจ้า ต๋ามเมืองฝางนี่ฝนเปิ้นดีเด้อ ป่าไม้เปิ้นดีเนาะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ โยมพรมาแล้ว เจ้า จะขอกราบไหว้สาพระอาจารย์นิพนธ์วัดพระธาตุดอยสะเก็ดด้วยนะเจ้า วันนี้เน้นว่าเคยจะติดภาระอันศาสนกิจแท้ก้าเจ้า อันนี้อาจารย์ ตุ๊ลุง อันกลอนของอันอาจารย์นิพนธ์ก็เข้าดีนะเจ้า โอ้ เรื่องความตระหนี่นะ คือการหื้อทานน่ะนะเจ้า แม่นอะ นะ ทำหื้อเฮาใจ๋เฮาเบิกบาน แล้วก็ลดความตระหนี่ถี่เหนียวในใจ๋ได้เนาะเจ้า แต๊ก่ะ ตานเนี่ยไปจิเนี่ย ไปจิกิ๋นจิตาน ตานไปเต๊อะ ในธรรมเปิ้นตึงบอกเนาะ จ้า ขอบคุณโยมพรหลาย ๆ น้องพิสมัยยังมาแต่ก็เจ้า ยัง เปิ้นก็เต้งเอาน่ะกะฮะ ก็เดี๋ยวก็มากะ เจ้า ให้กำลังใจ๋ตุ๊ลุงเด้อ โอ้ เจ้า สาธุ โอ้ กราบไหว้สาเจ้า ขอบคุณโยมพรเน้อ บ้านป่าเส้า ป่าเส้าละปูนเนี่ย ตั๋วแทนปี้น้องละปูนนะ ใจ๋ก๋างเมืองละปูนนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง บางฝางฝนตก แม่พลอย เจ้า จ้า เปิดนี่ตุ๊ลุง เปิดบ่ได้ มันมีฟ้ามีฝน แต่เดี๋ยวนี้จะตกอยู่เจ้าตุ๊ลุง สีถ้อยฝาง เจ้า ฝนตกอยู่เนี่ย ตกเนาะ เป๋นหยังล่ะ จุ่มเย็นเนาะ แม่บ่ต้องกั๋วหยังอะ ฝนตก สำราญ ลา จ้า เปิดวิทยุนี่ตุ๊ลุง ฝนมันตก เป๋นหยังล่ะ อ้าว ฟ้า ขอบคุณ ตัวใหญ่จ้ะ เป๋นหยัง เจ้า ฝนตก เจ้า ฟ้าฮ้องก็ปิดได้กำนึ่งอะ เจ้า สาธุ ตางนี้นี่มันมีฝน มันมืดได้เฮ้ย เจ้าได้ยินฟ้าฮ้องกำอะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ตางใดจ๊ะ ตางเวียงป่าเป้าเจ้า เออ แม่กันธนีอะ เจ้า แม่กันธนีเจ้า ติดต๋ามอยู่ตลอดนะเจ้า โอ้ ดีกะ แม่กันธนีหลายหน้าเนาะ เจ้า แม่นน่ะ ดงหลายหน้าเจ้า เออ ดงดอยนี่กะเจ้า ดงหลายหน้า เจ้า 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 วปป เจ้า ก๋ำลังใจ๋นะเจ้า ขอบคุณแม่เน้อ ไหว้สาเจ้า แม่กันธนี ดงหลายหน้า อันอยู่เนี่ยนะ ศรัทธาของตุ๊ลุงดอยเขา เจริญปอน ไหว้สาตุ๊ลุง โอ้ ปอบุญมีมาละ บุญมี ครับ ผมกลับไปไกลมาละ ปอบุญมี เรื่องผางป่าไม้ไม่สมบูรณ์เนาะ เออ นั่นกะ ตกเรือเส้นเมืองฝางนะ เมืองกลาง เอิ้น เมืองฝางนี่ตกดีแต๊กะ ครับ มันป่าไม้เปิ้นได้ดีจ้ะ เขาว่าเปิ้นมีเจื้อก็ได้ขออันป้อน้อยบุญปันก็ได้เจื้อฝุ่นมาซ้ำซอง เนาะ เอานี่ ของเรามันปันตรงมาพ่องนี่ นั่นกะ มันชำระสะสาง ก็ตกวันนั้นก็มักปอแล้วนะ ก็มาตกมาเตือน มันประหยัดประหยัดหลายอะ ได้ใส่น้ำโซนเนาะ ครับ เขาก็ใจ๋เย็นตุ๊ลุง เปียอยู่ มันก็บ่แห้งแล้ว เออ มันก็เปียอยู่ เดี๋ยวนี้นะ พอดีอยู่ เผื่อมันตกมามันกำก็จับอะเนาะ จับก็ สาธุลุงเด้อ ขอบคุณเด้อ สาธุ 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 ขอบคุณ ลุงเด้อ ไหว้สา ไหว้สา เออ ถ้ามันตกมาก็ตึงโมนแต๊นะ ฝุ่นนี่นะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่ฟองแหละ แม่จันทร์ฟอง ปงดอน เจ้า ฟังอยู่ โอ้ วันตี้ 14 เนี่ย ปุโธ่ ฝนตก ฝนตก ตก เขาเปียก เขาเปียก เออ ก็มันตกมา อันหลังคาเปิดจะไหลหลังบ้าน นั่นนี่เขานะ นั่นน่ะ ตอนนี้ก็อ่ะเหรอ ตอนนี้ก็โดนอ่ะ อบต. เปิ้นมาแจกดินกระเบื้อง เออ อันนี้ นี่ได้คาถาเน้นนักนี่กะ แม่นน่ะ ดีกะ เออ มันได้ปบกั๋นเนาะลุงเนาะ ปี้หยังไว้โอกาสหน้า กั๋นต๋ายละกั๋นไปก่อนเนาะ อันตี้เจ้าว่าเอาวัดได้น้อยเลยอย่างดอตุ๊ลุง เออ อันนี้เปิ้นจัดภายในเลยกะ จัดภายใน ฮะ จัดภายในจาก 29 ตุ๊นเหลือ 9 ตุ๊น จัดกั๋นในหมู่บ้านเฮานี่กะ อันก็ว่ามันได้ก็เป๋นบาปอะกะ เป๋นหยัง เป๋นหยัง น่ะ เฮาก็จะได้ แต่เจ้ามันโทร มันอ่อน มันมาเอาค่าโตกว่าเขา อ๋อ เขามาอันนี้ก็เขามาสุมาก็จะเขา เออ เขาลุกได้มา ดูแลตั๋วเองดีๆ เน่อแม่ฟอง แม่ฟองเปิ้นก็แจ้งความจำนงดอก แจ้งความจำนงดอก เปิ้นฮับสังกั๋นดู ปู้นน่ะ ศพเติ๋นปู้นน่ะ ตุ๊ลุงก็โจ้ดไว้น่ะ บัญชีมีนี่หมดเน่อ บัญชีมีนี่หมดอะ เจริญปอน ขอขอบคุณอันลูกศิษย์ของตุ๊ปี้สมนึกเด้อเน่อ เจ้านาปีนั้นก็โทรมาดอก อี่ป้อก็ฟังนะตุ๊ เออดอก อี่ป้อก็ฟังตุ๊ลุงนั่น ฮะ ฮัลโหล ติดแล้ว เจ้าแม่เจ้า เออ ติดแล้ว ติดแล้ว แม่หลวงอยู่ไหน เจ้า ฮัลโหล เจ้า ฮัลโหล อยู่ตี้ไหนแม่ ฮัลโหล สันกำแปงเจ้า เออ สันกำแปงอะ เจ้า แม่จื้อหยัง ติด ติดแล้วเหรอ ติดแล้วเหรอ เจ้า โอ้ แม่โบกีลูก เจ้า โทรมาเจ้าก็บ่ติดเลยแหละ เออ แต่ยายพรนี่เก่งเนาะ อยู่อันอำเภอหยัง สันกำแปง เออ อยู่บ้านหยังนะ ตำบลหยัง ตำบลเจ้าจ้างเจ้า อยู่ป่าเปาเจ้า เออ ฮะ อำเภอสันกำแปงเนาะ ฮะ สันกำ เจ้า สันกำแปง เออ เจ้า โอ้ ตำบลเจ้าจ้างเจ้า สันกำแปง ฟัง นี่แหละ มันโทรบ่ติดเนาะ ใช้ความเปียรเนาะ มันติดกั๋นแล้วหั้น คะแนนฟังเต๊อะเนาะ บ่ต้องไปเขตมันนะ เจ้า ฟังหมด ตุ๊ลุงเปิดเพลงแล้ว โธ่ อย่าหื้อก็บ่ติดเนาะ เออ ก็พยายามใช้ความเปียร กั๋นมันติดมันก็อย่างเอี้ย แม่ก็ได้อู้เอี้ยเนาะ แต่แม่โทรบ่ติดเนี่ย มันก็เพราะมันติดตังเปิ้น เจ้า แต่เวลาเปิ้นโทรบ่ติดก็มันติดหื้อแม่เอี้ย มันสับกั๋นน่ะเนาะ สาธุเน่อ แม่เน่อ แม่บัวคลี่จากสันกำแพง สันกำแพง ปี้น้องหนองแหย่งก็ดี สันนาเม็งก็ดี เออ ตุ๊ลุง ติดแล้ว ติดแล้ว อยู่ไหน กราบไหว้สาเจ้าตุ๊ลุง แม่สายทอง ฟังอยู่เน่อ โอ้ย ก๋านฝนตกขนาด ดีกะ อยู่กับหลานน้อยอยู่ 4 ขวบ แจ๊ะๆ แม่สายทอง ห้วยกาญ ฟังแต่เจ๊าแล้วเจ้า ชัดเจนดีเจ้า ยินดีเน่อ ก๋ำลังใจ๋ตุ๊ลุงเน่อเจ้า ยินดี สาธุ กราบไหว้สาเจ้า แม่สายทองอยู่กับหลานน้อย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ อันนี้ตังใด แดนเจ้า แม่สายทอง เออ แม่สายพิณนะ เจ้า เจ้าสายทอง แม่สายพิณนะมะ เจ้า วิทยุ สถานีลุก็ว่าวิทยุเจ้าลุเนี่ย เออ อันสถานีมันลุเนาะ เดี๋ยวตุ๊ลุงเปิดตังนอกอบๆ นั่นน่ะ ได้ยินอยู่ อ๋อ ได้ยินกั๋นอยู่กะ ไลฟ์ ไลฟ์ผ่อกะ ไลฟ์ผ่อ 98 เออ นะ อันนี้ก็ 98 สแตนด์บายไว้ตลอดนะ 98 เนี่ย ตุ๊ลุงเปิดไว้ตังนอกโด ก็มันดักก็คือมันได้ยิน เดี๋ยวนี้ได้ยินอบๆ นั่นน่ะ เสียงแม่ก็ได้ยินแล้วเหรอ เดี๋ยว เดี๋ยว อันเดี๋ยว เดี๋ยวลองไปเปิดแถมก้า เออ ลองไลฟ์ผ่อกะ ไลฟ์ผ่อกะ แต่เจ้านี่มันได้ยิน แต่เนี่ยเจ้านี่เพลงเปิดได้สามเพลงอะ แต่หามันสดเลยอะ มันได้ยินตลอดแล้ว จนกว่า 5 โมงอาจ๋ารย์ออกเดี๋ยวมันจะได้ดีอะ โด เจ้า รายก๋านตุ๊ลุงได้ออกเลยนะเจ้า แต่ตุ๊ลุงก็ออกตังสายเปลี่ยนในเมืองไปอะ เจ้า เดี๋ยว ถึงได้ยิน เดี๋ยวนี้มันก็ดับไปเจ้า มันกระท่อนกระแท่นไปกำ เดี๋ยวนี้ แล้วก็ดับไปเลย อะ เดี๋ยวนี้ เจ้า มันดับ เตียงตุ๊ลุงนี่มันดับนะ เออ ตุ๊ลุง เจ้า อันเดี๋ยวไปบอกให้อยู่ เพราะว่ามันไก๋จ้ะ เออ กราบไหว้สา ยินดีเจ้า เจ้า ถ้ามันไก๋จ้ะ หังตุ๊ลุงอะ ดังจะดีอะ ชัดเจนดีแล้ว เจริญปอน สาธุ กราบนมัสก๋านนะ อ๋อ เจ้า เจ้า เออ อาจ๋ารย์ชัยวัฒน์เจ้า แม่อินทนิลอยู่แม่สุน้อยเน่อ เออ ขอโต้ษเน่อ แต่เจ๊าตี้อันเมื่อรอบแรกนะ โทรหาด้านฟ้าก็ฮ้องกะลึ้ม กะลึ้ม บัดนี้ฝนตกหนักขนาด แม่สุน้อยนะ โอ้ เสียดายเลย เออ แม่สุน้อย อัน ฟัง โอ้ มันฟังมันก็ม่วนอยู่ อัน วันนั้นมันก็หายฮ้อนดีอยู่นะ เออ โอ้ วันเนี่ย 4-5 วันเนี่ย มาหมู่เนี่ย มันก็ทำบุญ ทำบุญกั๋นเนี่ยค่ะ เออ แต่เจ๊าก็ไปวัดไปอะหยังกั๋น โอ้ อ๋อ แต่เจ๊าฟั่งแก๋งมาหนุนเอาไปถวายต้านพระครู เมื่อเจ๊าปิ๊กมาก็มาด่า พอปิ๊กไปวัดแถม อ๋อ ดี เลิกวัดมาก็เตี้ยง เตี้ยงไป โอ้ วันนี้เปิ้นสวดมนต์เนี่ยอะหยังนัก อัน อ๋อ ต้านพระครูจะมาเสียงแหบเสียงแห้งอะ เออ ก็อย่าเลิกวัดมาก็พอเตี้ยง เตี้ยงไปเขาก็มาเยียะอะหยังในบ้านนะ มาสละสลุง ป้า โจ๋งน้ำพระแล้วตะกี้เนี่ย โอ้ อี่ป้ออี่แม่เขาเนาะ เนี่ย เขาก็มาเยียะคนเดียว เออ มันไม่ได้ผลตี้ตอนโทรหาต้านอะ เออ ต้านนี่ โทรมาโทรได้ก็มันติดหลุด ติดหลุดแล้ว เออ พอดีฟ้าก็ฮ้องกะลึ้งกะลึ้ง แบบ บ่ตก ใช่ครับ เดี๋ยวนี้แต่มันตก เออ ว่าอันนี้ฟ้าฮ้องฟ้า หยังละ คือหมายความว่า เออ เจ้า ตอนนี้นี่มีฝนอะ มันมืดนะ เฮ้ย ก๋ำลังใจ๋ต้านนะเจ้า โอ้ ขอบคุณนะแม่ อยู่แม่สุน้อยเนี่ยเจ้า แม่สุน้อยฟังเนาะ เจ้า เจ้า โอ้ เจ้า สาธุ เออ เจ้า แม่อินทนิล สาธุ เจ้า แม่ อนุโมทนาเจ้า คือต้านรักษาสุขภาพพ่องเน่อ เออ อากาศเปลี่ยนแปลงขนาด เจ้า เดี๋ยวนี้นะ แม่นอะ แม่นอะ ไปวัดก็ใส่แมสกั๋นบ่ได้ สวดมนต์ไปวัดว่ามันหายใจ๋บ่ออกแล้วมันใส่แมสนั่นนะ เออ แต่กะ แต่กะ หายใจ๋ฝืด อ่ะ อดเอา ตอนนั้นก็ว่าอันอู้ถึงว่าอัน ว่าอันตี้เปิ้นว่าหยัง จะว่าหยังต๋อนตี้คนจาวบ้านเปิ้นว่านะ เฮาก็ใส่แมสว่า ต๋อนนั้นมันหายใจ๋บ่ค่อยออกดี เออ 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 เดี๋ยวนี้เอาไปอันน่ะ แล้วไปละเอียดอะ เออ แล้วไป เจ้า สาธุ สาธุเจ้า ก๋ำลังใจ๋นะเจ้า โอ้ แม่อินทนิล เออ แม่สุน้อยฝาง ขอบคุณ เจริญปอน เออ เข้ามาใหม่ 0899556506 โห เวลาตุ๊ลุงยังหลายอยู่เน่อ โทรก็เข้ามาแก้ง่อมแก้เหงาไป บ่ได้ไปลุ้นตางปู๊นกับเฮาแน่ เก็งก๋ำไรปู๊นน่ะ แล้วออกแล้วครับหมอ ฮะ ออกแล้วปู๊นนี่ มันก็ออกกับเขาได้ก็ดีเตื้อนี่ว่านะ ได้น้อยก็จ๋าง ได้หลายก็จ๋าง ไอ้ตุ๊ เหิมได้ออกอันนี้ก็ถูกก็ ก็เตียวเนี่ย ปุโธ ถูกเลข ปุโธ นั้นเสีย ถูกเลขเถิงหมื่นป๋ายอะนะ กั๋นถูกนี่ใผตี้ไหนฮู้หมด ก็เลยว่าแต่งถูกนี่ใผดักวีด เต็มเหียนคูณเนี่ยนะ อันนี้ ตั๋วเก็งกำไรวันค่ำเถิงเยียะหยังโต เถิงเลยเขียนล็อกเลขนะ กำเลขออกแล้วปุ๊บเลยนะ แต่เปิ้นถูกเลยนะ แต่มาโตแน่ อันนั้นมันเลขเฮาแต๊ๆ เนี่ย เฮาบ่เอาแล้วนี่ ได้ก็ว่า เลขเฮาแต๊ๆ นี่ เฮาบ่เอานี่ เฮามันงาวซะนี่ เลยว่าโทรตั๋วเก่านี่ มันมีสะปานะ ก็กับกำฝันนี่ก็เหมือนกั๋นแหละนะ ท่านเตก็ค่อยมาฝันแหน่นะเนาะ ท่านเตก็ฝันเป๋นเลข ฝันเป๋นหวย ซ้ำเตอเนี่ย อี้ก็มีนะ ศรัทธา กบข้าวตูเนี่ย คางคกเนี่ย เอาแป้งไปพก พกต๊องมาว่า มันจะเป๋นเลขเนี่ยนะ เอาแป้งไปพก พกตี้ต๊องขาวหั้นน่ะ แล้วมันจะหันเป๋น มันจะหันเป๋นเรือนร่างจะใด ก็บ่ฮู้ว่ามันจะเป๋นจั่งใด ก็เยียะกั๋นไปนะ ศรัทธาเนาะ ก็เพื่อความสบายใจ๋ หุมไผหุมมัน แต่ตุ๊ลุงจึงว่านะ เจริญปอน สาธุตุ๊ลุง เอาละ ปี้หนานปึ้งมาแล้วหั้น เอา ปี้หนานเหรอ มาฮ้องบอกนั่นน่ะ เออ มีฮ้อง โอ้ ตี้เตอ สายห่างนี่มันปิดไปอยู่กั๋นโน้นน่ะ ก็บ่ดีนี่จะไล่มานี่ฮ้องกูก็เถิดมันพื้นเนี่ย อ๋อ อันนี้มีฮ้อง ฮ้องดู อัน เอาก็เดี๋ยวมันจะลงมาขับเนี่ย มันก็ไม่ถึงหมู่บ้านผม อ๋อ มันจะเตือนนะ ปุตตะฮ้องกะลึ่ง กะลึ่ง เอาละเน่อ คืนนี้นะ น้ำไหลไฟดับเน่อ เฮ้อ มีสักกำเนี่ย เปิ้นได้ว่า ปุตโต ฟ้าฮ้องก่อนฝน คนขี้อู้มันมีเงิน โอ้ย อย่าเปิ้นว่านะ โอ้ย ตุ๊ลุง ยามจนตี้สุขไปจากเนี่ย ยามยากตี้สุขไปตองเนี่ย นั่น ยามมั่งมีตี้สุขบุหรี่กุ้งทองเนี่ย เป๋นอั้นแต๊ แล้วก็มีก็กิน แล้วก็กิ๋นไปอะ ตุ๊ลุงเอ้ย เออ ใหญ่อะ เนาะ มันมีหยังก็กิ๋น กิ๋นไปก็อันอื่นนี่แปะได้หมดนะ เรื่องหวยเรื่องแชร์นี่ขึ้น แปะนี่เปิ้นมาก็แก่เนี่ย เอาเว้ย จกไผหมานมัน จกไผหมานมัน ไผได้ก็ดีใจ๋ตวย ไผบ่ได้ก็เป๋นหยังอะ จ้างหายจ้างตวย ปี๋หน้างวดหน้าก็เอาใหม่ โอ้ มันปั่น เปิ้นปั่นหื้อจะได้ก็ได้นะ เออ นั่นก็จกไผจกมันน่ะเนาะ เออ ก้วย ไปอะ ล่างได้ไปปะ ไป คืนนี้มันต๋ายเขาควายล่างว้องอะตุ๊ลุง เออ ไปเอี่ยวหาตุ๊ลุงตะวันอะ โอ้ ได้กะ ได้กะ โธ่ โอ้ อย่างเขาว่านั่นนะ มันดื้อกั๋นทั้งวันน่ะ มันน่ะกะ มันถึงกั๋น จะไก๋สารปีเนี่ยเนาะ โอ้ แปลว่าหลายสิบกิโลอยู่เนาะ โอ้ หลายอยู่นะ มันข้ามแหมอำเภอเนาะ อำเภอสันป่าตอง มันข้ามไปสามสี่อำเภอก่อนนะ เออ นั่นกะ สันป่าตองโด เอาออกกั๋น เอาล่องทางรถไฟเนี่ย มาเข้าเหมืองแร่ ข้ามเหมืองแร่ บางยาละปูน ครับ ก็เลี้ยวขวาออกไปกวาดพระแม่กวนอิมบอกอะ ไปหนองตองบอกอะ โอ้ แต่กะ แต่กะ ไปหนองตองอะ เลี้ยวซ้ายล่องตั้งไปปวกอะ ไปถึงสะพานลอยดอยหล่อบอกอะ แม่นน่ะ แม่นน่ะ เออ สะพานลอย แล้วไปเทิร์นเข้ากระดำดอยหล่อนั่นน่ะ แม่แอวหาพระครู เออ พระครูหน่อย เออ แล้วก็เทิร์นมาแอบตุ๊ลุงแอบทำเนี่ย เดี๋ยวนี้เปิ้น อันกัดอกอยู่ ก้ำกอกหลง เปิ้นกูดนะ กะเสียดาย โอ้ บ่ได้จ้าแล้ว อันนั้นกะไว้สา สาพักอะ จ้าเสียหน้าพอชาติแล้ว ปี๋ต๋ายเนี่ย โอ้โห นึ่งเข้าอุ่นๆ เนี่ยนะเนาะ โอ้ ครับ แค่หมูไล่มันคุบแล้วคว้าบแล้วนะ กิ๋นแล้วมันลูกต๋ายยังบ่โหดฉะนั้น โอ้ ม่วนนะตุ๊ลุง เตี้ยลงไว้กะ โอ้ ถ้าได้น้ำ จ้า นี่นะ ใส่อันต้ม ใส่ปลาหลิม ตั๋วมะม่าดีนี่นะ นึ่งข้าวอุ่นๆ เนี่ย ซอยแล็บปี๋ต๋ายเข้าใส่อะ ปะโธ่ เด็ดหน่อยนี่นะ นึ่งข้าว แค่ทำแค่หมูไล่มันคุบแล้วคว้าบมันนะ ปะโธ่ เหมาะขนาดนั้นนะ โอ้ ครับผม มัน แต่อีแม่อย่างเงี้ย เออ หิว ผมมาลำนี่นั่น เดี๋ยวก็มีมาได้ แต่ก่อนมันใช้กีบเนอะ เออ เอา ขอบคุณปี้หนานเด้อ สาธุ ครับ ครับ ปี้หนานปึ้ง สาธุ ปี้หนานปึ้ง เอาต๋ามสายสุดท้าย เอา ดูเปิ้น เจริญปอน อ๋อ นมัสการครับ เออ ป้อหนานอยู่ไหน ทำวัดใจลุงจองหก ลุงหยัง ไง ลุงหยังก่อ จัน จองหกอะ เมื่อก่อนน่ะ เคยโทรเข้าอยู่ แต่ยังไปเกือบ 2 ปี๋ อ๋อ ลุงจองหกอยู่บ้านไหนน่ะ อยู่ลุงแหวงหนองหลุมน่ะ โอ้โห เต๊กะ ลุงแหวงอะเนาะ วัดผู้แสนน่ะ เออ ลุงแหวงหนองหลุม วัดมหาเนกอะ เออ มหาเนกอะ เออ วันนั้นไปกับเสียเซ็กที่บ้านนะ จ้า อ้าว ได้เลยแล้ว ได้เลย ปี้หนาน ปิดวิทยุ ยินดีเนอะ ตุ๊ลุงไป นี่ไง ตุ๊ลุง นั่นน่ะ แต่หันอยู่ หันอยู่ หันในเฟซอยู่ น้องหลงมา ได้ละ อ้าว โชคดีกั๋นเนอะ ปี้หนานเนอะ ผมพูกโทรมาแถม พูกโทรมาแถม ปะโถ บ่ได้ความปี้หนาน ปิดวิทยุแสดหูปะโถ ตุ๊ลุงขออนุญาตยกหูกั๋นเนอะ โทนสายกั๋นเนอะ ขอบคุณเนอะ กู้เสงกู้สาย สายแรกก็แม่อมร ท่าดอยคัง สายตี้สองก็แม่สม แม่ศรีจม แม่ศรีนวลเนี่ย ต้นโมงเนาะ สันต้นโมง แม่อายปู้นน่ะ โอ้ พูกโทรมาดันเนอะแม่เนอะ สายตี้สามแม่พร ล่องงัวแดง ขานว่า โทรไปเนอะ วันนี้นะ โทรไปเนอะ ขึ้นโทรมาอยู่นี่นะ โอ้ ฝนตกฟ้าฮ้องน่ะ ขึ้นโทรมาติดอยู่อะ สายตี้สี่ก็แม่ อันนี้เปิ้นอยู่ปู้นน่ะ ต้ามาแกงตั๋ว ตาตอนปู้นน่ะ เปิ้นบอกจื้อได้ สายตี้ห้าก็แม่จันเรือนใส เวงตาการเนอะ อันนี้รอบแรก รอบตี้สอง ชั่วโมงตี้สองก็อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดเนาะ สายตี้เจ็ดก็แม่ศรีทร หนองบัว ไชยปราการ สายตี้แปดก็โยมพร บ้านป่าเส้า อุโมงค์ปู้นเนอะ ละปูน สายตี้เก้าก็แม่พลอย ศรีถ้อย ฝาง สายตี้ 10 ก็แม่กันธานี ลายตา ลายนาเนอะ เวงป่าเป้า สายตี้ 11 ก็ป้อบุญมี เมืองก๋างเนอะ สายตี้ 12 ก็แม่จันทร์ฟอง ปงดอน แจ้ห่ม สายตี้ 13 ก็แม่บัวคลี่ สันก๋ำแปงเนอะ สายตี้ 14 ก็แม่สายทอง ธัญญาแก้ว บ้านห้วยกาน สายตี้ 15 ก็แม่สายพิณ ดอยแดนเนอะ สายตี้ 16 ก็แม่อินทนิล แม่สุ ดอน แจ้ห่ม สายตี้ 13 ก็แม่บัวคลี่ สันก๋ำแปงเนอะ สายตี้ 14 ก็แม่สายทอง ธัญญาแก้ว บ้านห้วยกาน สายตี้ 15 ก็แม่สายพิณ ดอยแดนเนอะ สายตี้ 16 ก็แม่อินทนิล แม่สุนน้อย ฝาง สายตี้ 17 แอมพูกแลง เอ๊ะ มีแต่วันเสาร์วันอาทิตย์ก็ฟังตูนอื่นกั๋นไป พูกแลงมี วันฮือแลงมี เสาร์อาทิตย์มีเนอะ แต่มีพูกเจ๊า พูกเจ๊านี่มี วันเสาร์มี วันอาทิตย์มีนะ เจ๊านี่มีกู้เจ๊าอะนะ เว้นสักเจ๊าอะ กั๋นเปิ้นก็เฮานะ ก็ฟังกั๋นไปเนอะลุงเนอะ วันนี้ก็อู้ผิดอู้ถูกก็ขอสุมากับป้อน้อยป้อหนาน นักบัณฑิตนักปราชญ์กั๋นเนอะ ตี้เปิ้นฟังแล้วบ่เข้าหูก้ามหยังก้า ก็ขอสุมาอภัยกับเจ้าปี้นายน้องศรัทธานาบุญตวยเนอะ แล้วก็ตี้ว่าอันโทรบ่ได้ก็พูกก็โทรมาแถม ก็ขอขอบคุณกู้สถานีตี้เปิ้นออนไลน์ หรือว่าเปิ้นฮับสัญญาณเนาะ ขอบคุณเจ้าหน้าตี้ทุกท่านตวย บุญฮักษาก้ำจูอายุบั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นเนอะ ไปก่อนนะฮะ และศรัทธาญาติโยมอยู่ดีมีสุขกั๋น ต่อไปก็ฟังรายการอื่นกั๋นต่อไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ